ఎక్కడి నుంచి మ్యామ్? అల్కాపూరి రోడ్ నెంబర్ 1. అల్కాపూర్ నుంచి. ఎన్నో సార్ సెలూన్కి రావడం? సెకండ్ టైం. ఫస్ట్ టైం అయితే ఇయర్ లోపు చేయించుకున్నారు కదా, మీకు సర్వీస్ ఎలా అనిపించింది? ఓకే. ఎన్ని డేస్ క్లోజ్ అయింది మ్యామ్ మీకు? 15 డేస్ గా క్లోజ్ అయిపోయింది. అలానే ఇప్పుడు మేడం అయితే గన్ షాట్ చేయించుకోవడానికి వచ్చారండి 2 చెవులు. గన్ షాట్ చేయించుకున్నారు కదండి, సర్వీస్ ఎలా ఉంది? బాగుందండి. ఓకే అండి. ఇయర్ లోపు కూడా క్లోజ్ అయిపోయింది కదా? అవును. ఎన్ని డేస్ లో అయింది? 15 డేస్ లో అయిపోయిందా? ఓకే. ఎవరైనా చేయించుకోవచ్చు కదా? ఎవరైనా చేయించుకోవచ్చు. ఓకే అండి. ఎవరికైనా ఈ సర్వీస్ కావాలనుకుంటే కనుక స్క్రీన్ మీద ఉండే నెంబర్ ని సేవ్ చేసుకుని వాట్సాప్ లో మెసేజ్ చేయొచ్చు, కాల్స్ కూడా చేయొచ్చు. మాది వచ్చేసి హైదరాబాద్ మణికొండ పుప్పాలగూడ బాబీ హోటల్ ఆపోజిట్ శ్రీ దివ్య కలర్స్ బ్యూటీ సెలూన్. మరి మార్నింగ్ 10 to నైట్ 10 వరకు కూడా ఓపెన్ అయి ఉంటుందండి. సండే కూడా ఓపెన్ అయి ఉంటుంది.